다 쓰셨어요. 120년. 깜짝 놀라듯이 다녔다가 피드렸군요. 여기 선생님 나오세요. 여기 내 자리. 아, 네네네. 여기 앉고 싶으시면 의자 하나 더요. 네네네. 역시 이 글씨로 글씨를 쓰면서 공부하신 분들은 필체가 너무 좋아요. 제가 그래서 이게 어른들 이렇게 필체 이렇게 보잖아요. 그럼 막 기분 좋더라고요. 근데 요즘은 칭찬 드리기, 칭찬 릴레이. 나보다 저 아래 계신 선생님들 여기 일상보다 저거 지금 필요한가? 네? 내일 그 저쪽 사정동에 있는 법무 보호복지관 나는 그 과장님 방문을 하거든. 그러니까 여기도 내가 소개를 한번 해볼까? 거기는 이제 출소 예정 공단? 출소자. 네. 아 그게 출소자는 성인인가요? 성인이죠. 성인. 청소년들이. 저 이제 시작할까요? 네네. 예. 슬레이트 한번 쳐주세요. 시작하기 전에 주의할 점은 목소리를 크게 해주셔야 됩니다. 네. 제 거에는 마이크가 달려있는데 마이크가 없으니까 마스크 때문에 입모양이 안 보여서. 우리가 너무 시끄러우니까. 네. 그리고 팔은 이렇게 세모로 한번 딱 놔주세요. 세모. 그래야 이렇게 뉴스 데스크 할 때 있어 보이는 이렇게 종이 놓고 이렇게 하잖아요. 이렇게 놓고 스틸 사진 하나를 저희를 찍어주십시오. 다른 카메라로. 얘 카메라와 찍히는 모습과 저희와 함께 그 뒤에 가셔서. 네, 그렇게 몇 장 찍어놨거든요. 그렇죠. 자, 그 세모를 넓게 하셔야 되게 뭔가 땅이 있어. 때문에 여기 끄시는 게 다 똑같이 하고 있어. 공산당. 자, 그러면 시작하도록 하겠습니다. 이 슬레이트 시작. 제가 뭐라고 얘기해야 되는 거죠? 진행자. 저기 뭐라고 얘기해야 되죠? 멘트를 좀 저한테 알려주시면. 네. 오케이. 아까 차에 오면서 이게 현장의 그 생방송에서 방송 사고. 방송사고. 여기에 일명 NG. 네. 자, 방송에 대한 간단한 설명을 좀 드리도록 할게요. 이것도 이제 찍으셔도 괜찮습니다. 전체적으로 한번 이틀 전에 저희 사무실에 방문해 주셨잖아요. 그래서 학원 소개, 공간 소개, 그리고 원장님 소개를 하실 겁니다. 그리고 이제 공간 소개 같은 거 이따가 따로 촬영을 할 거니까 알고 계시면 되시고요. 교육 과목, 현재 여기에서 어떤 설계를 하고 계시고 위탁기관, 노동부 지원, 소상공인공단 어디에서도 일을 하고 있습니다. 설명을 해주시고요. 1388 청소년 지원단에 지원을 해주셨는데 어떻게 하게 되셨나요? 물어보면 어떻게 알게 됐고 이렇게 참여하게 됐습니다. 이거 가입서 이렇게 쓰셨는데 요거 같은 경우에는 이제 저희들끼리 각자 캐릭터 이름을 하나씩 짓자. 전 폴카 언니인데 뭘로 불러드릴까요? 전 폴카 언니거든요. 별명이. 내일로? 내일 희망으로. 내일 희망. 내일 희망님. 우리 15페이지. 아, 그래서 딱 나오잖아요, 이렇게. 내일 희망.com. 그래서 제가 이걸 질문을 한번 하려고 그랬어요. 원장님 이렇게 지셨는데. 내일 희망님 모셨습니다. 이렇게. 그 별명 지으셨어요? 13이에요. 132, 저기 88이. 국조했습니다. 오기 전에 우리 1388입니다. 폴카오님께서 132, 저기 88. 88이 할 때 잠깐 들어가. 88이 잠깐 모시겠습니다. 1388 이렇게 하는 걸로. 그리고 지원단의 역할에 대해서 한 번 더 설명을 해주시고 이 자료를 또 일목요연하게 첫째, 둘째, 셋째 어떤 일을 해주시면 되겠습니다. 그리고 저는 지원단장 누구님이신데 어떻게 이렇게 활동해보시니 어떤가요? 물어보시면 저는 아직 별로 한 일이 없어서 더 열심히 하겠습니다. 이런 이야기. 그리고 여기도 큰 맘 먹고 온 겁니다. 이렇게 또 아는 분이 함께 한다고 해주셔서 볼펜. 컨디페이션. 그렇게 하고 이제 마무리 다짐. 어떻게 잘해주실 건지 지원단은 많은데 특별히 잘해주실 것 같다라고 기대를 할 거예요. 저희가. 그러면 기대에 부응하여 열심히 하겠습니다 라고 얘기해 주시면 되겠습니다. 지금 다 촬영 된 건가요? 네, 지금 촬영하고 있어요. 네, 촬영 중이에요 지금. 그럼요. 안녕하세요. 대전 청소년. 저는 앞에 아무것도 없으니까 이렇게 가겠습니다. 볼펜 하나만 저 제가 주시면
서로 무언가 이렇게 중요한 얘기를 한다 싶을 때는 적는 걸로. 네, 안녕하세요. 그 대전 청소년 상담복지센터의 위기지원팀의 민영훈입니다. 제가 1388 지원단 담당을 하고 있는데요. 우리 폴카다 그 대표님, 우리 지원 단장님께서 오늘 저에게 닉네임을 하나 주셨어요. 13이 인사드립니다. 13. 그리고 88. 저를 도와서 새롭게 닉네임이 정해진 우리 88님 들으시죠? 88이 반갑습니다. 예. 반갑습니다. 88입니다. 88이. 네, 반갑습니다. 1388입니다. 88. 네. 여기 계세요. 네, 오늘은 그 저희가 1388 지원단에 가입도 해주시고 또 우리 1388 지원단의 한 영역인 발견 구조 지원단의 한 그 큰 그 맥에서 중요한 역할을 해주실 우리 내일 직업 전문 학원의 주락기 원장님 모시고 많은 이야기를 나눠보도록 하겠습니다. 주락기 원장님 안녕하세요. 네, 반갑습니다. 저희가 오늘 참 궁금해서 이렇게 좀 단장님 모시고 찾아왔습니다. 일단 학원 소개, 공간 소개, 원장님 소개를 좀 부탁드리겠습니다. 예. 저희 그 내일직업 전문 학원은 고용노동부 지정 국비 훈련 기관입니다. 직종은 청소 직종을 그 훈련을 해서 취업이나 창업을 연계를 하고 있고요. 과목은 이제 청소 전문가 양성 과정, 또 수납 정리 전문가 양성 과정, 그리고 그 취업에 도움이 되는 기초 능력인 컴퓨터 기초, 이 세 가지를 국비로 훈련을 하고 있습니다. 그리고 이제 훈련이 끝나면 훈련생들이 거의 다가 중장년층이거든요. 그래서 중장년층 등을 취업이나 그 창업으로 유도를 하고 있고요. 2020년 저희들 취업률이 65.3%로 이쪽 직종 전국 1위를 달성을 했습니다. 야. 제가 이제 제 소개 겸 말씀드리는데, 제가 2017년까지 고용센터에 직업 상담원으로 근무를 했었습니다. 거기서 5년 3개월 정도 일을 하고 2017년도에 이제 정년이 60이니까 60대니까 나가라고 하더라고요. 안 나가고 싶은데. 일 한참 재밌게 할 때죠. 그리고 이제 그때 이 내담자들이라고 그러죠. 고용센터 일자리 관련 오시는 분들 대상으로 상담을 하다 보니까 대전에 직업훈련기관이 한 200여 개 돼요. 전체적으로. 근데 직종별로 많긴 한데 중장년층, 그러니까 중장년층이 노동부 기준으로는 35세부터예요. 34세까지는 청년층이고. 그런데 이제 100살까지 산다 하는데 이 사람들이 도대체 배워서 취업을 할 학원이 없어요. 직종이. 직종. 예를 들어서 흔히 우리 주변에 미용을 배울 거예요. 아니면 커피를 배워서 할 거냐. 근데 그런 부분은 또 일자리가 안정적인 일자리가 안 나오고 알바성 이런 쪽이라 안정적인 일자리라고 볼 수가 없죠. 그래서 이제 청소를 좀 하면 어떨까. 더더군다나 요즘에는 40대 후반부터 희망퇴직이라나요? 그래서 어쨌든 나와야 되지 않습니까, 직장에서. 그러면 이제 재취업이나 또는 소자본 창업을 필수적으로 해야 되는 시대가 되었는데 마땅한 직종이 없는 거예요. 그렇죠? 4, 50, 60대 돼가지고 회계를 배워서 회계원으로 이력서 아무리 더 봐야 면접 보지 않는 사람들 없을 것이고, 아까 말씀드린 대로 예를 들어서 미용이나 음식 관련 배워서 본인이 창업을 한다면 모르겠지만 안정적인 일자리로 가기 힘들어요. 그래서 1년 동안 제가 이제 청소를 좀 공부를 했습니다.
해서 그 2018년 3월 그러니까 이제 사업자 된 지는 만 4년이 됐어요. 실질 강의는 8월부터 했으니까 강의까지 한 올 8월 되면 만 4년이 됩니다. 그리고 그렇게 해서 제 소개 겸 이렇게 이제 됐습니다. 그래서 거기서 그 취업 지원 분야로 거기서 이제 제가 취업을 가장 많이 시켰대요. 그래서 그 고용노동부 장관상으로 장관상. 퇴직 전에 이제 저 안 받으려고 했는데 왜냐면 받으셔야지. 안 나오려고 했는데 나가라고 안 받으라고 했는데 상을 주고. 그 직업상 가면 공무원이 아니잖아요. 저는 신분이. 그러네요. 그러면 장관상 타면은 기존 직원들 공무원 같은 경우는 인사업 과정에서 승진에 필요하단 말이에요. 그게. 그렇죠. 근데 내일 모레 나갈 사람 장관이 뭐가 필요하냐. 다른 사람 주라. 뭐 이랬죠. 필요한 사람 주라 했더니 요즘에는 그 실적 관리를 전산으로 하기 때문에 꼭 받아야 된다니까. 제 말씀 잘하셨어요. 꼭 받아야 된다. 그래서 그 기념을 한번 받아놓자 그 당시에 했는데 지금 저 몇 개 붙여놨어요. 홍보용으로. 그래서 지금은 잘 받아놨다. 상을 바꿔보자. 이런 생각을 하고 있습니다. 그리고 제가 뭐 청소 박사는 아닙니다만은 운이 좋게 청소 선생님들이나 정리수납 선생님, 컴퓨터 선생님들 아주 유능하신 분들 만났어요. 그래서 그분들 도움으로 지금 여기까지 오게 됐습니다. 예. 일단 박수 한번 쳐주세요. 멋져요. 예. 제가 이제 질문을 몇 가지 이렇게 도움을 받아서 좀 준비해왔는데 1번부터 3번까지 그냥 원장님께서 한 번에 그냥 그 논스톱으로 다 해주셔가지고 말씀을 좀 자세하게 잘 들었습니다. 원장님 참 이타적인 마음이 어쩌면 사회를 더 아름답고 밝게 만드는 것이 아닌가 싶기도 하고요. 또 저희 1388 지원단의 역할하고도 딱 맞는 것 같아요. 그렇습니다. 1388 지원단을 좀 약간 소개를 좀 드리자면 4가지 영역에서 있어요. 일단 발견 구조 지원단, 그 다음에 의료 법률 지원단, 복지 지원단, 그리고 상담 멘토 지원단 이렇게 4가지 영역에서 저희가 지원단을 구성해서 운영을 합니다. 원장님 같은 경우에는 이제 발견 구조 지원단이라고 해서 주변에 혹시 힘들어하고 있는 청소년들이 있는지, 그 청소년들이 속해 있는 가정이 있는지, 혹시 주변이 좀 위험에 노출된 청소년들이 있는지, 또 학원에 오시는 또 배우시는 수강생분들 통해서 그런 청소년들이 있으면 안내도 받고, 그래서 그 안내받은 청소년들을 저희한테 연계를 해주면 저희가 대전 전 지역을 다니면서 청소년들 구조활동 그리고 상담활동을 하고 있거든요. 그래서 그 부분에서 큰 도움이 될 것 같아요. 그리고 개인적으로는 우리 원장님께서 어떤 청소년들을 보내셨는지 또 궁금하기도 한데 궁금합니다. 혹시 답변을 좀 해줄 수 있는지. 고민이 뭐가 있으셨어요? 사실대로 다 말씀드려야 되는데. 좀 걸러가지고 좋은 것만. 오피셜하게. 어떤 청소년기를 보내셨습니까? 저기 끔찍도 한마디로 제가 이기 청소년이었어요. 오, 진짜요. 그래서 물론 공부도 했습니다만 이제 시골에서 제가 성장할 때는 밥을 굶는 경우가 많이 있었어요. 저도 이제 그러다 보니까 주변 친구들 이렇게 어울리고 싸움을 한다든지 뺏거나 그러진 않았어요, 사실은. 그래서 그런 걸 이제 했고 그 이후에 이제 사회생활을 이제 국민은행에서 시작을 했거든요. 근데 이제 그때 당시에는 무슨 신문에서가 아무튼 남성 신랑감 유리가 어디냐 신문사에서 이렇게 했었어요. 그게 은행이었어요. 난 그건 몰랐죠. 1등 신랑감. 근데 이제 그 이후에
이제 뭐죠? 뭐 IMF 뭐쭉 하면서 지금도 뭐 연봉이 은행원들은 괜찮죠. 네. 그렇게 이제 하고 청소년기 말씀보다가 다른 얘기하고 어쨌든 뭐 그랬습니다. 그래서 그 이웃 학교 아이들하고 싸움도 좀 하고 그렇게 좀 정의롭게 지나가는 예를 들어서 학교 끝나고 가는데 이제 저보다 더 불량한 청소년이 여학생을 실험을 한다. 그럼 그걸 못 보는 거예요. 그냥 지나갔어야 되는데. 정의사도. 그리고 또 이거 선생님한테 시비 거니까 그거 못 보잖아요. 또. 네? 그리고 이제 왜 그러냐 이제 개입이 되어져서 당연히 그 학생하고 이제 치고받고 이제 싸움도 하게 되고 그러다 보니까 나하고 상대편에 있던 학생이 이웃 학교인데 학생이 저를 이제 경찰서에 폭력으로 이제 막아준 건데. 그래서 가서 얘기해도요. 안 들어줘. 그래도 갑자기 이제 경찰서에 가 있는데 선생님이 오더니 대박에 막 비투비를 한대 갈려버리는 거. 앞뒤를 모르고. 여기를 왜 왔냐 이거지 네가 공부하라고 했더니. 억울하다. 그리고 그때 그 선생님이 보증서 가지고 나온 적이 있어요. 착한 편이었는데. 그래도 뭐 돌아다니면서 뭘 뺐거나 이러지는 않고요. 그냥 뭐 무도를 좀 배우긴 배웠는데 그거는 제 몸을 지키기 위한 이런 거였죠. 전 질문이 있습니다. 그 당시에 그런 고민과 억울함과 답답함이 있을 때 1388 청소년 고민 전화가 있었다. 알고 있었다면 전화를 해서 뭐라고 하실 겁니까? 따르릉 해보겠습니다. 고민 있어서 전화했어요. 네. 따르릉. 여보세요? 안녕하세요? 여보세요? 네. 고민 있어서 전화드렸는데요. 진짜 보통 이렇게 안 한대요. 그냥 울거나 가만히 있거나 이렇게 하면 무슨 일이에요? 얘기해보세요. 뭔가 힘든 일이 있나요? 를 물어보면 뭐라고 하실 건지. 큐! 그때 당시에 그런 경험도 없고 일단 이제 먹이 활동이라고 해야 되나? 경제가 안 좋았을 때 있잖아요. 제가 76년도에 고등학교를 졸업을 했거든요. 이제 생년이 57년생이니까 거기다 60 더니까 2017년이 이제 정년이 됐고 그랬습니다. 그래서 그때는 뭐 그런 생각 자체를 하는 게 일종의 사치였어요. 1388이 있었으면 그때 당시에 뭐 찾아가서 고민도 좀 얘기를 하고 근데 그런 시스템 자체가 학교 교육에도 없었고 그랬었죠. 그래서 자체적으로 해결하거나 아니면 선생님하고 상의를 해도 이게 뭐 어느 정도 한계가 있거나 네가 잘못한 거 아니야? 스리퍼로 한 대 맞거나 엎드려 뻗치다든지 뭉퉁이 그 대걸레 그런 거. 그런 거 당연히 맞는 걸로 알고 또 선생님들이라면 저희 때만 해도 선생님도 그림자를 밟으면 안 되는 거죠. 그래서 그런 시절이 보냈습니다. 요즘 청소년들이 그 예전에 이제 원장님 청소년기 때는 그 물어볼 대상이 없잖아요. 그냥 선배, 부모님한테 뭐 그런 잘 모르시니까 그 질문 안 했고. 근데 요즘 청소년들은 그 구박사님한테 많이 물어본대요. 닥터 구글이라고 해요. 구글. 몰랐네. 친하게 친한데. 예. 그래서 구글 박사님한테 많이 물어서 거기서 정보를 얻는데 예전에는 뭐 그럴 기회도 없었고 그래서 또 어쩌면 원장님 성장하는 시기에는 그냥 먹고 살기 바쁘고 그냥 빨리빨리 이제 취업하는 게 우선이고 그리고 가게 보탬이 되는 게 정말 우선적인 삶이어서 그렇습니다. 아마 그렇게 바쁘게 사시던 것 같은데 그래도 정년하시기 전까지 정말 열심히 살아오신 것 같은데 정년 이후에도 또 새로운 커리어를 만들어 가시는 게 너무 멋지세요. 그리고 이제 그 일을 하시는데 또 뭐 여러분들 많은 분들을 또 이렇게 교육을 시켜서 그분들에게 또 새로운 어떤 경제 활동 기회를 주시고 그리고 그것도 아주 훌륭하신데 거기다가 또 1388 청소년 지원단까지 가입하셔서 박수를 몇 번 치는 거니? 네, 감사합니다. 가입하셔서 또 청소년들을 도와주시겠다고 이렇게 하는데 요즘 막 또 생각이 또 많아지시는 것 같아요. 어떻게 하면 또 얘네들을 잘 도울 수 있을까? 그래서 일단 원장님 뵈면서 좀
배울 줄 참 많다. 자주 돼야 되겠다. 네. 그런 생각이 좀 많이 네, 드는데 자주 돼요. 아까 저희가 시작할 때 닉네임을 하나씩 만들었다고 그랬잖아요. 그럼요. 저 있습니다. 원장님, 우천 단장님은 폴카 언니. 폴카 언니. 여러분 기억해 주세요. 폴카 언니. 언니. 구독 좋아요. 네, 구독 좋아요. 또 여기는 아, 저는 오늘 정하셨죠? 1은 뭐라고요? 우셔요. 오셔요. 88님도. 합체가 돼야 네네네. 이루어지는 88이 갑니다. 88이. 네. 88이 132예요. 132 88입니다. 88이 반가워요. 반갑습니다. 다시 가겠습니다. 네. 저희 오늘 너무 많이 한 거 같고. 꿀잼. 네. 근데 우리 원장님께서도 뭔가 닉네임이 좀 하나 필요할 것 같은데 네네. 원장님 혹시 그 생각해 놓으신 닉네임 있으신가요? 내일 희망으로 하겠습니다. 내일 희망. 내일 희망. 와. 내일 희망. 그 내일 직업적으로 하면서 네네. 내일을 따고 네네. 내일 희망이 또 저희 학원 홈페이지 이름이에요. 아, 슬로건처럼. 내일 희망. 내일 희망. 내일 희망. 뭔가 희망적인 뭔가 제가 오늘 딱 사무실 여기 들어오기 전에 딱 보니까 굉장히 좋은 말이 써 있더라고요. 죄송합니다. 제가 외우지 못했습니다. 문 열어드릴까요? 저기 써 있어요. 살짝만 열어주시죠. 뭐가 보이고 예. 뭐 이런 거 있는데 어, 자 봅시다. 제가 읽어드릴게요. 내일의 희망이 보이고 미래가 보이면 인생이 달라집니다. 외우셨습니까? 다시 내일의 희망이 보이고 내일의 희망이 보이고 미래가 보이면 미래가 보이면 인생이 달라집니다. 인생이 달라진다. 저 정말 제 인생의 어떤 슬로건으로 삼고 싶을 정도로 아까 딱 들어서 인상적이더라고요. 그래서 그래서 내일 희망 우리 원장님 닉네임처럼 항상 네. 내일 희망 가지고 살았으면 좋겠고 저도 좀 배우겠습니다. 그러시죠. 너무 부담스럽게 배우시려고 하는 것 같은데 조금 적당히 배우세요. 네, 요즘 원장님 청소년들이 고민이 많아요. 어쩌면 제도권 내에서 학교 다니는 것도 힘들고 그래서 학교를 중도 탈락할 아이들도 많고 근데 그 아이들이 결국 이 나라의 중요한 제목으로서 나라를 이끌어 가야 되는데 기성세대가 고민이 많죠. 맞아요. 반성도 많이 하고 있고요. 근데 지금 이제 원장님 교육과 관련돼서 우리 청소년들한테 도움이 될 게 굉장히 많을 것 같아요. 아까 청소 관련해서 말씀해 주시고 예. 수납적인 말씀해 주셨는데 네. 그 부분에 대해서 조금 우리 청소년들에게 도움이 될 수 있는 정보를 조금 말씀해 주시면 이게 다짐을 해주셔야 돼요. 어떻게 하면 잘하겠다. 그래요. 청소년을 위해. 청소년을 위해서 어떻게 잘해주시겠다. 원장님 어떻게 하실 건지 찾으시는 여기 이거 네. 읽어볼게요. 네네. 네. 1분 정도 될 것 같은데. 당신이 살고 있는 방이 바로 당신 자신입니다. 그래서 이제 내용이 어떤 심리학자의 연구에 의하면 흐트러진 방, 청소가 되어 있지 않는 사무실 등에서 생활을 계속하면 생리학적인 면에서도 심박수나 혈압이 증가하고 심장이 두근거리며 목이나 어깨가 무거워지고 이유 없이 초조해지거나 금방 화를 내게 된다고 합니다. 당신의 마음 상태와 당신의 방은 서로 영향을 주고받아서 자장을 만들어내는 것입니다. 그렇습니다. 깨끗한 방에는 점점 행복이 찾아옵니다. 더러운 방에는 불행이 연이어 찾아오게 됩니다. 당신이 살고 있는 방이 바로 당신입니다. 이게요. 저도 이제 이걸 운영을 하면서 아마 여러분들도 그럴 거예요. 집에 이제 아주 어수선하잖아요. 청소가 안 된 공간을 가면 뭐 사무실이든 가정이든 일단 첫인상이 막 엉망이 되버리죠. 눈에 보이는 건 그렇지만 우리 심리적으로도 이렇게 영향을 끼친다 하면서 어찌됐든 뭐 사람도 그렇고 우리 사람을 둘러싼 모든 환경이 청소 아닌 게 없더라고요. 전국에는 이제 마음 청소까지. 근데 여기서 마음 청소는 않지요. 청소 아닌 게 없고 심지어는 또 우주에 쓰레기 청소해야 된다고 하지 않습니까? 그렇습니다. 그리고 또 학원 말씀을 드린다면 이 청소 직종은
특별히 뭐 영업력이 필요하거나 없습니다. 없고 그냥 자기가 성실하고 건강만 하면 아주 고도의 업무 지식이 없어도 할 수 있는. 그리고 청소년들한테는 지금 제가 읽어드린 그 내용이 도움이 좀 되지 않을까 싶어요. 어디 가가지고 애들이 이제 소주를 한 잔 먹는다 하면은 막 방에다 어지러놓고 그러잖아요. 우리도 이제 학교 다닐 때 보면 일찍 술을 배운 애들은 이제 자취하면서 자기들끼리 어울려가지고 막 새우밥도 먹고 깡수 먹고 그랬잖아요. 어찌됐든 그 제가 지금 하고 있는 저희 직종 관련해서 청소년들한테 어떻게 도움이 될까 이번 앞으로 계속 그 연구를 해서 지원단을 상의를 해서 제안도 하고 그렇게 했어요. 아 역시 우리 뭐 원장님 하여튼 달변 가서요. 뭐 말씀에 그냥 뭐 청산유수고 그냥 아주 그 다짐까지 청소년에 대한 어떤 도움을 주겠다라고 그 다짐까지 해주셨는데 말씀 너무 감사드립니다. 예, 또 배우겠습니다. 예, 그렇습니다. 조금 적당히 배우시라고. 너무 그죠? 저가요. 네. 좋은 사례를 이제 얘기해 주시니까 말씀을 드리는데, 얼마 전에 제가 청소년 지원단 단장이 되었다고 이렇게 소문이 났을 거 아닙니까? 네. 제가 홍보를 많이 했더니 어떤 고등학생 아버님께서 전화가 오신 거예요. 그래서 이제 아는 분의 친구분이셨어요. 멀리 아시는 분인데 저한테 전화가 오신 거예요. 그래서 무슨 일이세요? 그랬더니 아들이 자꾸 울어요. 그러시는 거예요. 그래서 상담을 받고 싶다고. 그래서 어떤 상담 이런 게 있는지 알려주세요. 그러시는 거예요. 그래서 무슨 문제가 있을까요? 그랬더니 외동 아들인데 혼자 자라다 보니 소통할 사람이 집에 별로 없고 어머니가 그거를 많이 들어주는 스타일은 아니시라는 거예요. 그러니까 아이가 답답했는지 노랫말을 듣다가 자기 얘기를 하고 울고 책을 보다가 자꾸 운다는 거예요. 근데 다행인 거는 그 아들이 아빠한테 나 상담 좀 받고 싶어 라고 얘기를 했대요. 그래서 그 아버님이 이제 전화가 오셨길래 저는 충분한 정보를 드렸죠. 1388이라고 해서 청소년과 부모님이 상담할 수 있는 번호가 있고 시에서 이렇게 운영하는 곳이 있고 사설로 하는 곳에는 미술치료, 미술상담이 있고 뭐 골라서 타로점처럼 이렇게 재미나게 하는 게임의 형식이 있고 오카리나 음악을 들으면서 하는 음악치료들이 있다. 어떤 거가 더 좋으냐고 아드님께 물어보셔라. 그랬더니 이렇게 뭐 색깔을 골라서 이렇게 하는 그런 게임 형식으로 하는 상담을 선택을 하시더라고요. 그래서 그거를 일단 유료로 해서 받아보시고 또 청소년 지원 그 1388에 전화하셔서 부모님과 학생을 같이 방문하셔서 이야기할 수 있는 충분한 시간들이 있으니까 한번 이렇게 해보라고 했더니 진짜 그거 하신 거예요. 했는데 다음에 만났을 때 여쭤봤죠. 아드님 어떠세요? 그랬더니 너무 재밌었다고 얘기하고 아빠랑 그렇게 가서 엄마랑 그렇게 가서 이야기한 시간이 이 친구한테는 너무 위로가 되었던 거예요. 그래서 그런 정보를 제가 조금이라도 알고 있었던 게 참 다행이다. 그렇게 하고 형제가 요즘 많지 않기 때문에 저는 삼형제를 키워서 삼형제들끼리 해결되는 것들이 좀 있어요. 그런데 혼자 크는 친구들은 얘기할 대상이 별로 없는 거예요. 친구들과 함께 항상 집에 있는 건 아니니까. 그래서 그런 친구들이 고민 있을 때 1388로 전화해서 그런 고민을 좀 해결했으면 좋겠다. 그런 사례가 있었습니다. 아주 귀하게 접근해 주셨네요. 그 원장님 아까 말씀하신 것처럼 청소, 수납. 근데 이제 우리가 마음이 복잡하면 주변 정리를 못 하잖아요. 하기 싫어요. 그리고 이제 마음에 대해서 평안해져야 뭐 휴지가 좀 떨어졌네? 좀 들어오는 이런 것들이 좀 보이고 그러는데 안 보여? 내가 복잡하면은 주변을 볼 틈이 없잖아요. 그래서 뭐 혹시 우리 아이들이 주변이 좀 더러워 보인다. 그러면 이 아이 마음이 좀 복잡하구나. 그렇게 좀 이해를 해주시면 좋겠어요. 그거 가지고 계속 아이들 너 왜 안 치우냐 그 뭐라고 해봐야 그 갈등만 생겨요. 부모 자녀 간에. 그러니까 아이가 방을 못 치운다. 그러면 아이가 지금 마음이 좀 복잡하구나. 그럼 또 들어주시면 돼요. 너 혹시 좀 고민 있니? 뭐가 좀 어려움이 있어? 아빠한테 얘기해봐. 뭐 엄마한테 얘기해봐. 이렇게 해서 좀 아이들 들어주면 아이가 뭔가 가지고 있던 복잡한 그런 고민들을 해결해 주면
자기 눈에 보이는 것들을 이제 치우기 시작할 거예요. 그러니까 우리 어른들이 좀 인내롭게 기다려주는 지혜가 좀 필요할 것 같고 또 우리 청소년들 뭐 돕기 위해서 주변에 많은 뭐 기관 또 어른들이 있어요. 청소년들 너무 크게 고민하지 않고 주변에 있는 어른들한테 물어본다면 또 언제든지 1388에 전화를 한다면 저희들 열심히 청소년들 잘 성장할 수 있도록 돕겠습니다. 이제 마무리 좀 하면 좋겠는데요. 네. 네. 제가 마무리 해주십시오. 네, 한 마디씩 이렇게 네. 짧게 할까요? 사장님 성원하시죠? 네. 저는 일단 환영합니다. 감사합니다. 1388 청소년 지원단에 먼저 이미 알고 계셨던 원장님이신데 이렇게 함께 하신다는 소식을 듣고 9시 반에 땡 하고 차 타고 그냥 왔거든요. 너무너무 환영하고요. 저보다 더 하신 분이다. 제가 설명을 드렸어요. 네. 저보다 더 많은 사례와 성공과 이런 응원을 해주실 분이라서 아주 그냥 행복합니다. 더 많은 분들 소개해 주시고요. 이렇게 저도 정리수납 전문가도 배우고 청소하는 법도 알지만 바쁠 땐 안 해요. 그런데 하도록 노력하도록 하겠습니다. 네. 원장님. 원장님 말씀하세요. 예. 요번에 1488이 이때는 걸 처음 알게 됐고요. 이렇게 또 단원으로 또 활동을 하게 됐는데 일단 1388을 주변에 많이 알려야 될 것 같아요. 그래서 예를 들어서 저희 같은 경우는 이제 저희 학원을 수료했거나 현재 공부 중인 선생님들이 밴드에 한 500여 명 되거든요. 와. 그러니까 혹시라도 이쪽 관련 자료가 있으면 저희 홈페이지나 밴드에 올려놓으면 지금 여기는 세 사람이지만 또 그거 보시는 분들이 또 이렇게 되면 이런 게 있구나 해가지고 주변에 조금 더 활동적으로 되지 않겠나 그런 생각을 합니다. 감사합니다. 제가 마무리하기 전에 좀 적어봤어요. 무엇을 하는 것이 청소년들을 위해서 가장 도움이 될까? 청소년 고민될 수 있습니다. 네, 우리 청소년들 위해서 항상 열심히 뛰도록 하겠습니다. 청소년들 너무 걱정하지 마시고 저에게 전화 주시고 주변에 혹시 지원단 분들 계시면 우리가 지원단 많이 만들 거예요. 지역에 어떤 분들한테 얘기를 해도 청소년전화 1388 또 우리 센터에서 도울 수 있다는 것을 항상 알아주셨으면 좋겠고요. 저희들 청소년들 사랑합니다. 그리고 열심히 뛰겠습니다. 감사합니다. 감사합니다. 원장님 많이 하세요. 하트 이렇게. 네, 감사합니다. 안녕히 계세요. 네, 슬레이트 한번 써주세요. 저기 옛날에 고용센터 근무하지 않았어요? 선생님? 저런 모습의 그래요? 선생님이 많아요. 말이 됐는데 그때 고용센터 아유 수고하셨습니다. 감사합니다. 비슷해요. 야, NG도 없이 아주 잘하지 않았습니까? 너무